ওহো, খাওয়াত আইছো নি? যেলা খার দেখরাইন, বুঝা যায় এক মাস থাকি না খাইয়া আছে। তারা দগুরা কিতা, বিয়া বাড়িত আইয়ারলেও ফটো মারা শুরু। দেখরাইন, ওগে পোজ দের আর ওগে ফটো মারের। হ্যালো গাইস, কিতা খবর, বালা আছো নি? আমারে তো চিনরায়, আমি অইলাম আনকাটা ব্লগার। আজকে যাইমু আবার বিয়াত, আর আমার লগে আছে বখলাতনর ভাই। তারে কিলা লাগে কইও একবার কমেন্টো। তারে কইলাম, "ও ভাই, দাঁড়ে দিয়া আউক্কা।" কিলা পোজ দিয়া আউকাইছে দেখরাইন। তারপরে আমরা দুটা বারই গেলাম, আর সামনে আছে বখলাতুন, আর হে দেখরাইন নি কি জাত হ্যামসাম অইয়া আইছে। তারপরে কতখান আইয়া পাইলাম বখলাতুনরে, আর যেলা হ্যামসাম অইয়া আইছে, আইজ সালমান খানও তার দারো ফেইল। তারপরে কিতা করতাম, তিনোটা আটি আটি যাই আর কি। তারপরে দেখরাইন যেলা টিল্লা আইবায়দি, চাইরোবায় জঙ্গল আর মাঝখানেদি পথ এগু পুরা ভুবন পাহাড়র লাখান, আর করে আছইন দো তুবলা। তারপরে আইগেলাম বিয়া বাড়িত, আইতেউ কইন, "বেজান দূরই থাকি আইছো, পাও ধুইলউক।" আমরা আর পাও ধুইছি না, আইয়াউ হামাই গেছি, হামাইতেউ তারারে দেখিলিছি, তারা হাই করি দিলা। তারপরে আইগেলাম প্যান্ডেলর ভিতরে, প্যান্ডেলর ভিতরে আইতেউ দেখরাইন যেবায় চাই মানুষ আর মানুষ, খালি মানুষ। তারপরে আইয়া বইলাম, বইতেউ হে শিকর জারানি শুরু করিছে, আর হিগে কয়, "ওবায় দিস তুরা।" আমি তো আর খাই না, কিতা করতাম, তারার লীলা দেখিয়ার। তারপরে আইগেছইন আমরার প্রো প্লেয়ার মুখ লুকাই লুকাই, তাইন এক গুলিয়ে দুইটা ডাউন করইন। তারা দগুরা আর কিতা, বিয়া বাড়ি যাউক্কা আর বাজারো যাউক্কা, তারার ফটো, তারার ফটো লইয়াউ কথা, তারার এগু ফটো উঠি গেলেউ শেষ, আর কিচ্ছু লাগে না। তারপরে আইয়া বই গেলাম খাওয়াত, খাওয়াত বইতেউ প্লেট দিয়া গেছইন গি অইলে খানি তো আর দেইন না, আর হে বার চার কুন সময় খানি দিতা আর খাইতো। তারপরে দিলাইলা ভাত, এখন খাইলিয়া দেখরাইন, থাল ভরি ভরি দিছইন। আর তার খাওয়া দেখিয়া বুঝা যার এক মাস তাই মনে অয় বাড়িত খানি দিছইন না, যেলা রাক্ষসর লাখান খেছের। আর মাংসর পিস দেখরাইন যেলা বড় বড়। তারপরে সারা থাল দেখরাইন কিচ্ছু না কিচ্ছু না আছে, অইলে তার থাল দেখরাইন একদম খালি, কিচ্ছু নাই, রাক্ষসর লাখান খেছিছে, এখন পোজ দের। খাওয়া শেষ, আর বারইয়া দেখি বরুনি মানুষ আইতরা, আর আমরার বিয়াই দেখরাইন যেলা শরম, দেখিয়া মুখ লুকাইলিছইন। খানিউনি শেষ, এখন কিতা করতাম, এখন যাইমুগি। আর তারা অনো বিড়ি সিগারেট খাইতরা, আমি তো আর খাই না, তার লাগি আমি বইয়া বইয়া দেখিয়ার। আর তুমরা কিতা করতা জানো তো, একটা লাইক, কমেন্ট আর একটা ফলো করি দিও।